집에 갔다가 다시 왔습니다. 형님 집이 야경이 너무 이쁘거든요. 이거 다 형님이 손수 다 하신 겁니다. 대단하죠? 눈이 와서 이렇게 좋은데 소주 한잔 먹으면서 불멍 때리려고요. 아이 좋네요. 아 좋습니다. 오늘 불멍 때리겠습니다. 멋진 불멍 한번 보여드릴게요. 우리 형님네 집에서 불멍은 정말 이뻐요. 아주 기가 막힌 벽난로를 만들어 놓으셔서 이런 데서 술 먹으면 취하지도 않습니다. 기가 막히죠. 오늘 여기다 불 뗄 건가요? 여기다? 이야 좋습니다. 여기. 예. 이거 100만불짜리 제가 지금 불멍 보러 왔습니다. 이건 형님의 유일한 불멍인데 아니 나무를 어떻게 이렇게 얇게 잘랐어. 참 하여튼가 꼼꼼해. 아니 누가 나무를 이렇게 자르겠어 이렇게 얇게. 환장하네 정말. 하여튼가 멋있어. 자 토치 있어요 형님? 토치만 주세요. 내가 이거 불좀 붙여볼게. 신발 벗어라 앉을 때. 예. 신발 벗겠습니다. 일단은 오늘 김사장 뿅 가게 한번 해줄게. 아 이거 뭐야 이거 뼈까지 갈 필요 없습니다. 이거 아이 또 그런 거. 근데 이거 어떻게 해야 돼? 동네 할머니들 다 오시라고 그러는데. 야 이거 밤새 걸리겠는데. 동네 또 할머니들 다 오야 되는데. 가지를 많이 넣어 이렇게. 아 이거 비싼 건데 다이도끼 아닌데. 네? 아니 이거 비싼 거야. 뭐가? 이 토치가 비싼 거야. 내가 누구? 아 이거 다이도끼 아니야. 이런까지 하면. 아니야. 아 분위기가 틀려지는데 이게 도시에서는 할 수 없는 일이야. 아파트 수도 다 해. 아 이게 돈 줘도 못해. 역시 참나무는 틀려. 이런 데다 고기를 구워 먹어야지. 네, 됐습니다 형님. 불 다 붙였습니다. 영하 몇 도나 될까? 오늘은 좀 따서 영하 3도? 3도? 3도는 더 된다. 5도? 눈이 안 녹으면 한 5도, 6도 되겠네, 오늘은. 아, 죽는다. 이게 불멍이지. 오케이, 여기까지. 죽입니다, 죽여. 형님.
잘 만들었어, 잘 만들었어. 도시에서 할 수 없는 불멍. 자, 로얄 살루트 소주 3병. 근데 너무 적어. 이거 갖고는 안 되지. 이거 한 3병 먹어야 되는데 아들이 한 병만 사왔네. 에이, 속상해. 와인잔. 이게 원래 소주 한 잔 먹고 양주 한 잔 먹고 소주 한 잔, 양주 한 잔. 자, 맥주까지. 더 필요한 건 나는 지금 안주 하나 낼 거 없다. 예? 나는 안주 낼 거 없다고. 그럼 이렇게 먹으면 되죠. 됐어. 예. 오케이. 근데 찍어 먹을 건 없어? 뭘 찍어야 되는데? 케첩이라도. 형이 그런 걸 좋아하지. 나는 안 먹어도 되는데. 형님, 나올 때 휴지 좀 갖다 줘요. 베이컨입니다. 왜 오지? 원래 그냥 딱 물리게 돼 있는데. 숯 있는데 몇 개 넣었다. 아니, 안 넣어도 돼. 아, 이거는 금방 꺼지더라니까. 아니, 형. 숯이 안 돼. 그건 아는데 고기 좀 익은다면서. 얘가 문제라니까 지금. 얘 소세지 넣는데 얘가 지금 원래 얘가 물에 들어져 있거든. 얘가 안 내려오니까 지금 문제라니까. 얘가 딱 물어줘야 되는데 안 물어줘. 좀 방법 없지. 그러면 숯을 해. 숯에 잠깐 아니, 올려. 이게 맛있어. 양숯. 그만 떼, 형. 너무 떼. 뜨겁지. 희한하네. 이거 내려오면 안 되는데. 어떻게 해야 되지?
하는 거 봐. 밑에 가만 볼래? 그러니까요. 가는 거 밑에. 그래서 제가 약간 안 되거든. 방법 하나지 뭐. 응. 아니 되게 좀 좋아하는데 먹어야지. 그죠? 이거 그냥 먹어도 되는데. 내 거지 이런 거지. 나는 안 좋아하지. 형이 좋아하지. 짠데. 아유 짜. 그냥 봐도 짜. 야 형님. 그 냉동에다 먹어서 그 마요네즈 안주로 한 잔 먹는 거야. 자 맥주 따? 소주 따랐어. 양주도 따랐어. 아따 오늘 좋습니다. 자 새해 복 많이 받으세요. 복 많이 받으세요. 시간은 지났지만 건빠이. 양주 여기다 버무립시다. 건빠이. 야 이게 미안하네. 이긴 이거 지금 응? 있는 거 봐. 있지. 너 요 앞에 요 엄청 뜨거. 엄청나지. 내가 그 얘기 하는 거야 형님 지금. 엄청 뜨거 지금. 얘 기름 떨어진 거 봐. 그래서 내가 그래서 저 뭐라 그럴까 덜 전자레인지 돌리라는 거야. 새 거 돌리면 저 타버리거든. 칼 하나 안 내도 되나? 안 내도 돼. 팍팍 터지는 게 더 맛있어. 아 우리 집에서 했으면 그냥 막 핫소스에 뭐 별게 다 있는데. 아 이거 익는 거 봐. 김밥. 아 여기 김 빨리 들어가는 거 같네. 야 이런다니까요. 이거를 찍어야 돼. 연기. 이거 빨리 들어가는 거. 아 이거 그거 보이나? 연기 빨리 들어가는 다 거. 들어가죠. 자 연기 빨리 올라가는 거 보이십니까? 기가 막힙니다. 이렇게 만들기 쉽지 않아요. 잘못 만들면 다 연기가 밖으로 나오거든. 대단하신 분입니다. 대단하신 분이에요. 아주 공학 설계를 하시는 분이라 뭔가 달라. 야 이거 그렇게 합니다. 이거 휴대폰 잘못하면 터지는데 너무 뜨거워서 뜨거. 야 소세지 기름 나오는 거 보십니까? 야 이 베이컨 야 기가 막힙니다. 이게 안주가 좋은 게 아니라 불이 좋은 거예요. 불이. 야 확실히 이 불은 매력이 있어. 뭔지 모르게 아 사람을 엄숙하게 만들어줘. 머스타드 있으면 저거 먹겠다. 머스타드 있어. 그형 찍어 먹으면 맛있지. 형 좋아하잖아. 이게 안 익을 수가 없다 형. 이렇게 가까우면. 딱. 좋네. 야, 너 진짜 불필 줄 모른다. 이 찌개 우에는. 왜? 야 뭐야? 야뭐 불을 그렇게 아, 찌개 없잖아. 난못 봤어. 좀 큰 데 있었는데. 이왕이면 이래가지고 불을 좀 이래 정리를 해야 되지. 막 던져놓으면 되나? 그래야 불꽃이 예쁘지. 좋다. 야, 나는 불에 관심이 없어. 이 고기에 관심이 있지. 형네는 저기도 있어야겠다. 석쇠 이렇게 길게 눕는 것도 있어야 되고. 있어. 종류별로 있긴 다 있어. 이런 거 그렇게 형 직화로 오면 맛있지. 마지막에 이렇게 해놓고 딱 해서 싹 넣었다 빼고. 있어. 그래도 연통 완전히 잡았네. 연기가 완전히 이제는 이쪽으로 이렇게 해서 절로 저 다 빠지네. 처음에는 막 밀로 막 이러더니. 브라보. 아유 드디어 이 공학도 성공하셨습니다. 성공하셨다. 야 기가 막히네. 이걸 누가 만들 수 있겠어. 브라보. 이 안에 이거 잘 보세요. 이거 뭐 사람 몸이 좋은 인체 공학적. 이거는 기술 공학적. 나로 한 방에 성공. 야 죽입니다. 안돼 너. 진짜 대단하신 분입니다.
술 잘 먹어, 잘생겨서 여자 많아, 노래 잘 불러. 아유 정말. 야 여자는 하나밖에 없다. 뭐 여자가 많아. 야, 형이 바람 핀다는 게 아니라 그 여자분들이 형을 좋아하는 거지. 에. 형하고 나하고 문제점이 뭔지 알아? 잘생겼다는 거. 그게 우리의 문제야. 저 잘생겼죠. 자, 우리 마누라가 항상 그러잖아. 잘생긴 남자하고 살아서 행복하다고. 야 옆에 지수씨 없다고 막 이야기해라. 어? 형이 없으니까. 아, 쫙쫙 들어간다. 들어가. 아 참고로 이 형님은 5대 5입니다. 소주 5, 맥주 5. 저는 7대 3이고. 맛있다. 너무 탔다. 내가 탄다. 좋다. 많다. 와, 내 진짜 나는 이 불만 보면은 진짜 이 불멍이라 하는 말을 누가 지었는지 몰라지만 정말 잘 짓는 것 같아. 진짜 멍하게 만드는 게 이 불꽃이야. 근데 이건 또 내가 없어야 돼. 형이 음악 딱 켜놓고 그렇지. 혼자서 응. 아주 그때는 있잖아. 덕한 술을 하나 갖다 놓고 먹어야 돼. 아니야? 아니 한 번에 먹는 게 아니라 깔짝깔짝 먹어서 음악 좀 하는 거 좀 켜놓고 그 70년대 80년대 헤어졌던 첫사랑도 생각하고 난 다 알고 있어. 그러면서 이제 딱 불목을 해야지. 너는 나를 너무 많이 알고 있구만. 아니 베이컨 이거 아 이거 봐. 베이컨은 이게 문제가 뭐냐면 식으면 딱딱해. 아니 베이컨 이거 김사장이 사실 리는 없을 끼고. 아니 왜 사지 형 무슨 소리야. 아 저 형은 뭐 다 내가 뭐 공급받는 줄 알아. 이런 건 친구들이 안 사와. 싹다고 이거 이런 거 안 먹잖아. 아니 형 이거 왜 사냐면 내가 가끔 집사람이 스파게티를 좋아하잖아. 오케이. 형 안다시피 세일할 때 좀 샀어. 응. 최소한의 우리는 그런 건 없지. 잘했어. 아또 그러네 이거. 이거를 뭐 방법이 없을까? 왜 이런 걸 형이 했을까? 형님답지 않게. 아니야. 애들이 사왔는 거야. 가져와. 아니 다이소 거도 이러진 않거든. 이런 건 나도. 그러니까 애들이 나한테 줬는가? 오르와 저거 형 지금 내가 사이트로 봤더니 중고로 얼마인 줄 알아? 350, 400 나와. 근데도 그놈이 네 쓰라 부산 놈이거든. 이씨 내가 그지야 이 새끼야? 내일 아침에 가져갈게. 그지? 형 진짜 뭔지 알아요? 새벽 6시에 야 나도 극하게. 형 더 황당한 게 뭔지 알아? 저 무거운 걸 형 한번 밀어봐. 저 무거운 거를 그냥 혼자 시작. 역시 형 공짜는 슈퍼맨이래. 아니 독에 토마시. 아니야. 그렇지 취소할까봐. 그 새끼 방에서 자고. 야, 내 거짓말 알고 저걸 밀고 올라왔다는 거는 형 공짜니까. 형이 한번 상상을 해봐. 저게 지금 무게가 거의 한 400kg 가까이 하거든. 차 뒤에 떼기 400kg까지 하는 거지. 아니 형 한번 끌어봐. 아이 400kg. 아니 끌어보라니까 내가. 너 400kg 하는 키로수를 모르구만. 미치겠다. 형 400 한 20kg는 나갈 걸? 저 용량을 보면 그렇게 나오거든. 근데 내가 저거를 어떻게 밀어서 올렸냐면 평지에서는 3분의 1도 아니고 5분의 1 올라가면 떨어지는 거야. 그 형 같으면 어떻게 올리겠어? 형이 한번 생각을 해봐. 간빈의 그 건너편 사과밭 있죠. 용인이 뭐 거기까지 좀 밀어달라. 끌고 올라가세요. 거기 내리막이거든. 올라가는데 둘이 죽는 줄 알았어. 아니 움직이질 않으니까. 담배하고 같이 했다고. 아 용인하고 둘이 합쳐봐요. 용인은 이제 못하겠다 뒤로 자빠지고. 용인아 나 가져가야 돼. 그래갖고요 차를 딱 갖다 놓고 따다 놓고요. 형 진짜 무식한 놈들이야. 뭐냐면 형 이렇게 내려가잖아. 예를 들어서 둘이 내리막에서 이빨 안 맞아. 야너 잘하면 깔려 죽어. 그래 내 그 얘기야. 이빨 안 맞으면요 깔려 들어가더니 딸. 야 근데 둘이 그게 정확하게 맞았어. 핸들 둘이 잡고 들지마 떠들면서 막 욕을 해가면서 막 야는데 거짓말 안 하고 이 있잖아. 딱 타서 이가는데 3분의 2가 올라갔다 안 올라가는데. 근데 거기서 만약에 그걸 내려놓으면 용이랑 난 죽는 거야. 알지?
미야! 어. 용인이가 힘이 좋잖아. 어. 헬스가. 둘이서 거짓말하고 이 악물고 둘 다 힘이 좋으니까 다행인 거야. 만약 형이 있던가 누가 했던가 했으면 나는 죽었다. 밀렸을 거야. 내 쪽으로 밀렸을 거야. 죽었네. 아 형이 힘없는 게 잘못된 건 아니잖아. 용인아 미야! 그랬더니 용인이가 딱 넣으면서 어깨를 댄 거야. 진짜로 어깨를 건 내가 거기서 허벅지를 밑으로 누면서 밀었어. 앞바퀴가 딱 걸린 거야. 용인아 됐다! 이랬더니 야 진짜 무용담이다 무용. 근데 형 더 웃긴 얘기 해줄까? 오토바이 카센터를 갔더니 왜 이렇게 무식하게 내렸니? 왜 이렇게 중립해 놓고 그 새끼 혼자 올리고 내리더라고. 야, 중립이 너 그 아니 야, 그러니까요. 그러면 몸 무게 그거 때려 아니, 내렸다는 거잖아. 내 기아를 보더니 기아를 빼야죠. 아 대단하다 대단해. 그 용인이하고 내가 형 힘이 용인이가 지금도 헬스를 다니거든. 매일 2시간씩 가거든. 대단하다 정말 둘이서. 그러니까 너는 그러니까 아니 이걸 너는 생명이 몇 개가 된다고 생각하고 센터 주인이 베풀리다 보내잖아. 살아. 이걸 어떻게 실었니? 이 기아에다 넣어놓고. 진짜. 아니 형이 색땡그리 자체를 그냥 그대로 밀었다는 형이 뜻이야. 내리막에서 활동은 그 그대로 나도 있고. 이상한 거예요. 내리막이잖아. 너 그럼 IQ가 엄청 좋은데. 아니 형. 나는 오토바이를 저걸 처음 대한 거야. 그러니까 빨리 이걸 가져가야 다 하는 것밖에 그렇지. 없으니까. 아니 근데 형이 생각해봐. 5톤 트럭도 형 내리막에서는 형이 이빨로 끌어도 끌고도 귀에다가 큰 거라도 끌어 당기거든. 뱉다. 이 다리 있다. 아니 뜨겁고만 못 자고. 속이 아니 형 이게 차가울 수가 없지 세상에. 뜨겁나 진짜. 아따 좋다. 이럴 때 있지. 뭐 불꽃 튀게 하려고? 오케이. 아이씨 배. 먹을 같은 거 있어. 야, 이 불은 언제 봐도 마법이야 마법. 사람을 참 이래 겸손하게 만드는. 이게 잔잔한 가지를 내가 안 갖다 놨는데. 아니 그 넣지 마. 아이 이게 이런 것도 있지만 불빨이라니까 이렇게 잔잔한 걸 한 번씩 이렇게 넣어주면 그부터가 불빛 보는 재미로 이렇게 보는 거야. 그러니까 그만. 불이 형 영상 보니까 엄청 세. 이행 맞는 거 엄청 세. 영상 예쁘게 이거 찍어. 별로고 별로인데 그렇게 형수가 야, 씨. 뭐. 이걸 다 넣으라는 게 아니 꺼내 빨리. 이런 씨. 야, 한 개씩 넣어가지고 불꽃이 이렇게 하는 거지. 아니 나는 위험해. 야, 이거 불꽃이 너무 크게 난다니까 이러면은 얘기를 해야지 누라고 준 건 줄 알았지. 한 개씩 넣으라고 좋지. 씨. 아 이거 난 그거 안 중해. 형 안주. 야, 너 씨. 이 어떤 포크인 줄 아나? 50몇 년도 포크 오리지널 이제 참 진짜 하여튼가 50몇 년도 진짜 옛날 사람이야. 미제 참 좋아해. 오리지널.